তো ভাই অকল, একজন মানুষ খুব বিপদো, এই মানুষজন অইছে কিতা, আপনারা সম্পূর্ণ ভিডিও দেখলে জিনিসটা বুঝতে পারবা। আর একটা রিকোয়েস্ট করমু যেন আপনারা বেশি করি শেয়ার করি দিবা। তো চলো, সময় নষ্ট না করি ভিডিও স্টার্ট করি। কিতা খবর ভাই অকল, ভালা আছইন নি? আর আশা করি আপনারা সবাই ভালা আছইন। আর ভাই অকল, জানইন যে আমি কন্টিনিউ আগে থাকি ভিডিও বানাই আইয়ার হেল্পিংর দিকে দি, এর লাগি আজকে আরেকটা এমন হেল্পিংর ভিডিও লইয়া আইছি। একজন মানুষ অলা অলা তানর আত ভাঙ্গি গেছে ই দাদা এনর। তানর অ্যাড্রেস আমি কইয়া দিলাই। তানর অ্যাড্রেস অইলো গিয়া আমরার নিলাম বাজারর পশ্চিমে একটা যেন গান্ধাই বালিয়া আছে, অউ অনর তাইন বাসিন্দা। এবং তানর ফোনপে আছে, আপনারা ফোনপে গিয়া পে করি আইতা পারইন। তানর একজন গরিব মানুষ আর কি, একদম অসহায় মানুষ, তাইন মনো করউক্কা ভিক্ষা করিয়া কেউ দিলে দেইন, অফাক্কিরে তাইন চলইন আর কি, অলা অবস্থা তানর। তো এর লাগি মানে একটাই অনুরোধ করমু, আপনারা তানে যেলা পারইন গিয়া সাহায্য করউক্কা, আর যদি সাহায্য করতে না পারইন, তাইলে একটাই রিকোয়েস্ট, শেয়ার করি দিবা। শেয়ার করতে আপনার কুনু টাকা পয়সা লাগতো না, আপনে শেয়ার করি দিলে অখান অইবো যেন অইন্য জনে গিয়া তানে দিতা পারইন। তো এর লাগি বেশি করি শেয়ার করি দিবা। আর একটা কথা আমি কইতে চাইমু ভাই অকল, আপনারা জানইন যে আমার ফেসবুকর আগে একটা পেজ আছলো সিলেটি এন্টারটেইনমেন্ট, এই পেজটা আমার হ্যাক অইগেছে। তাতে আমার কুনু ইয়ে না, আমার কপাল যেলা আছলো ভাই অলা জাগাত রইছে। তো আমার পেজ নিছইন গিয়া, কেউ আমারে ইয়ে করতে পারছে না, আমি তো আমার জাগাত রইছি না নি। তো যাই হোক, আমার পেজটা গেছে গিয়া, কারণ এই পেজো আমি যত পারি আমি প্রতিবাদ করতাম এবং হেল্পিংর দিকে দি আমি ভিডিও বানাই আইতাম, মাত্র মানষর যত পারি হেল্প করতাম, ওটাও আমার কাজ আছলো। কিন্তু যাই হোক, কে ইখান করছে আর কে না, ইখান সময় মতো দেখা যাইবো। ইখান কিছু একটা খবর পাইলিছি। আর যাই হোক, কিন্তু তারপরেও আমি মন ভাঙিতাম না, আমি আগর মতো প্রতিবাদ করমু এবং আমি হেল্পিংর দিকে দিয়া কাজ চালাইয়া যাইমু। আর আপনারার কাছে একটাই রিকোয়েস্ট করমু, তারপরেও যদি হেল্পিং ভিডিও বানাইতে লাগে, কেউর যদি কেউ অসুবিধা থাকইন, তাইলে আমার মেসেজ করবা, কন্ট্যাক্ট নম্বর লইবা, ইয়া আপনারার যদি নম্বর থাকে তাইলে কন্ট্যাক্ট করবা, 100 বার আমি হেল্পিং ভিডিও বানাইমু আর আগের মতো কন্টিনিউ প্রতিবাদ করিয়া যাইমু। খালি একমাত্র আপনারা সাপোর্ট করবা, আর যত পারইন ভিডিওটা শেয়ার করি দেউক্কা, দিয়া আমরার অউ দাদারে সাহায্য করউক্কা। তানে যদি সাহায্য করইন ভাই অকল, বর্তমান যদি কিচ্ছু পাও না নানি, আখেরাতর লাগি কিছু জিনিস পাইবা। তো এর লাগি বেশি করি শেয়ার করিয়া দিও। আসসালামু আলাইকুম। কিতা অইছে রে বা তোমার? আমি রে বা ভাড়ার তনে পড়িয়া যুগালি কাম করি, পড়িয়া আত ভাঙ্গি গেছে। আচ্ছা। আর পয়সা কড়ি তা খরচ করছি, খরচ দার করিয়া আল্লাহর ওয়াস্তে দিয়া আনিয়া। আর এখন আর উপায় নাই। আর ডাক্তারর কাছে গিয়া ইতা কমছেও না, এখন ডাক্তারে কইছইন অপারেশন করা লাগে। আমার ইয়ে অস্তিত্ব নাই, অপারেশন করতাম, হুরুতাও দুগু। এখন আল্লাহর ওয়াস্তে মানষে দিতরা খাইয়ার। এখন আমারে আল্লাহর ওয়াস্তে আপনাইনতে সাহায্য করউক্কা। এখন ডাক্তারে কইছইন আপনার মানে অপারেশন করতে টেকা কেমন লাগবো? ডাক্তারে কইছইন অপারেশন করতে টেকা লাগবো 70-80 হাজার। 80 হাজার টেকা লাগবো। অগুইনতা আপনাইনতে আমারে সাহায্য করউক্কা। আচ্ছা, মানে আতটা ভাঙলো কিলা? তো ভাড়ার পড়িয়া যুগালি কাম করি আর পড়ি গেছলাম ভাড়ার থাকি, পড়িয়া ভাঙ্গিছে। ও আচ্ছা। দুই জাগাত ভাঙ্গা। কানো কানো গেছলায় দেখানিত? গেছলাম, ডলুত গেছলাম, ইতাত গিয়া কমছে না। ডাক্তারর কাছে গেছলাম, ডাক্তারে কইছইন এখন অপারেশন করা লাগে। আচ্ছা। আচ্ছা, ঠিক আছে, দেখি আমরা চেষ্টা করমু। আর সারার কাছে আমিও কই, আর আপনারা তো সাহায্য করবা, আমরা বিপদি মানুষ, উপায় নাই। আর অনুরোধ রইলো আপনারার কাছে, দয়া করিয়া যা পারইন সাহায্য করবা আল্লাহর ওয়াস্তে হিসাবে। মানুষটা বড় বিপদি, তার পরিবার চালারাও কেউ নাই। আর অউ হিসাবে অনুরোধ রইলো, বর্তমানে এরার খানি বুনি ঘরো নাই, বড় কষ্ট কররা, কারণ একলা একজন রোজগারি, তার পিছেদি রোজগারিও নাই। আর সারায় থোড়া সাহায্য করবা। আসসালামু আলাইকুম।